本該屬於保時捷自駕旅途嘅從容，正喺度俾分動箱問題困擾。喺漫長嘅國慶車流裏面，每一次起步，每一次跟車，傳嚟嘅唔再係保時捷標誌性嘅評訊，而係令人不安嘅頓挫、異響同衝擊感。你嘅保時捷值得喺任何路況下都保持巔峰狀態。而家國慶將至，正係跟隨隱患嘅最佳時機。智運行港珠澳保時捷服務中心嚴格遵守原廠工藝，精準修復分動箱故障，還原專屬保時捷嘅澎湃駕駛體驗感。國慶節係維修保養嘅高峰期，唔好俾一個短暫嘅猶豫影響你假期自駕嘅完美計劃。讓愛車恢復最佳狀態，讓呢個黃金週只有風景，沒有頓挫。